유난히도 익숙해진 내 머리를 만지며 1절부터 가사를 몰라 어떻게 해. 여전히 멋져요 우리 걸을까 이건 2절인 것 같아. 그게 나는 아닌 것 같아. 나와 걷고 싶은 게 아니야. 나와 말하고픈 게 아니야. 나를 기다린다는 게 아니야. 나를 사랑하는 게 아니야. 급히 나와 헝클어진 내 머리를 만지며 애써 만든 웃음 지은 채 여전히 멋져 우리 걸을까요 내게 이야기를 하지마. 그게 나는 아닌 것 같아. 나와 걷고 싶은 게 아니야. 나와 말하고픈 게 아니야. 나를 기다린다는 게 아니야. 나를 사랑하는 게 아니야. 도대체 뭐 하자는 거야 그렇게 내게 그대면 나랑 두근거리는 내 맘은 어떡해. 땅이 울리듯 심장이 고동친다 해도 너의 마음에 이 소리가 닿는 건 아니야. 나는 아닌 것 같아. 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 Oh yeah. 아니야. 나와 말하고픈 게 아니야. 나를 기다린다는 게 아니야. 나를 사랑하는 게 아니야. 내게 이야기하는 게 아니야. 많은 분들이는 아니고 한 두 명 정도가 나공을 안 해서 잘 모르는가 보다. 나공을 이거 뭐야 얼굴 왜 이렇게 빨개? 이거 필터가 뭐 다른 로데이 계정은 다른 건가? 좀 그렇게 생각하시겠지만 제가 얼마 전에 라디오에서 아니야 한 번도 안 틀리고 불렀습니다. 아시죠? 그러니까 제가 확연히 다른 거죠. 돈 받고 하는 공연과 안 받는 공연의 그 차이, 퀄리티의 차이. 지금은 이제 제가 자의적으로 하고 싶어서 부르는 거니까 좀 대충 하는 거고. 공연 때 티켓 딱 하고 이렇게 해서 아니면 라디오에서 정확한 정당한 페이를 받고 공연을 하면 그때는 잘하죠. 예. CD 씹어 먹죠. 아시죠? 진짜 안 되네. 쑥쑥 술에 취한 달빛조차 없이 흔들대는 밤. 어떻게 하는 건데? 이건 진짜 까먹었다. 이거 뭐였더라? 이게 무슨 키지? 이거 완전 까먹었어. 기만을 기다리며 쓰는 편지야. 잔뜩 웅크리고 숨어 발톱을 감춘 채 어딘가에서 들려오는 첫 번째 울음소리 깨어나라 밤의 도시여. 길고
너보다 추웠던 단 한 번 내게 줘. 내게 내일 있다면 호기심으로 윈데 다친다고 해도 검은 나빛 달에 모르는 건 싫어. 이런 아침 경접서 올려놓은 위장다과 잠들고 깨다 보니 깜깜해진 창가 하얀 매연을 한 모금 마시고 받고 허긴 민물을 핥을래. 길어도 더 추웠던 단 한 번의 계절 내게 내일이 있다면 호기심으로 윈데 다친다고 해도 너는 모르는 건 싫어. 너는 비참한 건 싫어. 내게만 슬픔만 검은 달빛 달래 남겨두지 마. 달아나지 마. 날 위로하는 그날 밤에 너의 입술 잠들고 깨다 보니 캄캄해져 버린 아침 마음에 어딜 받아봐 영원히 솔로 파티야. 길고 더 추웠던 단 한 번의 계절 내게 내일이 있다면 호기심어 윈해 다친다고 해도 싫어. 너는 미쳐 여기 아닌데 달빛 달에 뭐라는 건 싫어. 아주 멀리까지 달려가고 싶어 돌아올 수 없대도 거짓말이라도 해주세요 마마. 싫어. 너는 비참한 건 싫어. 내게만 슬픔만 자꾸 남겨두지 마 baby. 더 이상 yeah, yeah, yeah. 버킹으로 좀 부탁드립니다. 늘 그랬듯이 너의 옆에 가만히 누워 창을 바라보다가 싫고 살짝 들춰진 옷 사이로 너의 맺고 옆에 있던 점을 보았어. 전화길 놓친 손에 그 감각처럼 소스라치게 돌아 넌 내 표정에 놀라 왜냐고 물었지. 생각보다 널 잘 모르는 것 같아. 제일 잘 안다고 생각했는데 너는 나를 사랑한다고 생각했는데 아무것도 몰랐던 것 같아. 나 사랑을 모르는 것 같아. Eternal light, eternal love, eternal fucking sunshine, everlasting story of hell, like I don't think so, baby. Why do people like to be a honey? 밤이라 크게 못 부르겠어.
잘한다고 생각했는데 너는 나를 사랑한다고 생각했는데 아무것도 몰랐던 것 같아 난 사랑을 모르는 것 같아 점 영환이가 잘해줬는데 저작권 들어오는 거 보니까 만곡이더라고 지금 어딜 봐요 baby 내 입술 봤잖아요 굿썸 듣고 싶다고? 굿썸이 무슨 키지? 왠지 어지러워서 정신이 아득해져 어버버버버 말해줄 수 없나요 어떻게 해야 할까요 그냥 기다리면 되나요 아직 난 뜨거운데 끈적이던 계절 불쾌하지 않던 너의 살결 미적지근한 커피 햇살 다리 피 이건 아니잖냐 우리 주문적일 줄 알았는데 결국 혼자만의 생각이었나봐 이건 아닌 것 같다 가사를 까먹었어요 중간에 네, 죄송합니다 네, 가사를 까먹었어요 뭐였지 거기가? 미적지근이 아니라 미지근이지 끈적이는 계절 불쾌하지 않던 너의 살결 미지근한 커피 설탕이 필요 없던 얘기들 우리의 여름이 조금은 더 길 줄 알았는데 결국 혼자만의 생각이었 나 고개를 까먹었다 Kiss your love and I was sexy all day 여기 까먹었어 In your heart In your heart 맞아? In your heart 거기 까먹었어 이거 어떻게 하는 거였지? 아, need your love다. Need your love. Need your love. 끈적이는 계절 불쾌하지 이거지? 미지근한 커피 설탕이 필요 없던 얘기들 우리의 여름이 조금은 더 길 줄 줄 알았는데 결국 혼자만의 생각이었나봐 아무래도 오빠 땀은 안 더러우니까 이게 사랑하면 땀이 더럽지 않잖아 음식 대신 다 먹어줄 수 있어요 예. 아, 사랑 안 해도 먹을 수 있어요 사랑 굳이 안 해도 먹을 수 있어요 선생님 기타 좀 알려줘요 저는 기타를 배운 적이 없거든요 그냥 자다 깨다 보니까 어느 날 아 D가 이렇게 잡는 거야? 그냥 호인이 잡는 거 보고
제가 알려드릴 수 있죠. 이렇게 손가락 이케어 하면서 할 수 있죠. 천재라는 말씀. 게으른 천재다. 노력을 안 했죠, 제가. 노력만 했으면 평정했을 텐데. 노래 잘한다는 소리 들었을 텐데. 처음에 인형님 스타일 적응하기 힘들었지만 이게 노래를 못해서 그런 거죠. 노래만 잘하면 기태처럼. 자, 라이브를 시작한 김에 노래를 좀 한번 해볼까? 뭐 듣고 싶은 거 있어요? 저번에 잠깐 부르셨던 오아시스 돈룩 뺑이는 거 해줄 수 있나? 제가 돈룩 뺑이는 거 가사를 모르더라. 보고 불러갖고 하도 보고 불러오는 게 습관되면 나 중간부터 가사를 몰라. 나 한번 해보려고 했는데 가사를 모르더라고. 침도 안 맞네. Sleep inside your mind. 여기까지밖에 모르겠어. Don't you know you're my fine. Place to play. 몰라 그다음부터. So Sally can wait. She knows it's too late. She walking on by. My soul sighs like to away. Don't look back in anger. I heard you say. 특별할 거 없는 사람 얘기? 코드가 뭐지? 하얗게 뜬 달밤 파리의 호텔에 앉아 예전에 없던 밤 쓰게 될 것 같아 그저 써내려간 가사와 멜로디에 그날의 분위기가 되었고 그냥 너에 대한 이야기 특별할 것 없는 사랑 얘기 아 속에서도 아 낯선 공기의 흐름들 속에서도 동양에서 자꾸 초라한 나에게는 아무도 말을 걸어 오거나 웃어주지 않았지만 너의 냄새, 너의 뒤척임, 너의 언어는 날 찾아와 이렇게 특별할 것 없는 사랑 얘기 하얗게 뜬 달
너에게 고맙습니다. 까먹었다. 중간에 좀 까먹은 것 같아. 어떻게 목소리가 이렇지? 아 근데 솔직히 진짜 못하는데 그냥 칭찬해주는 거지. 고맙습니다. 그냥 좀 내추럴하게 들어주세요. OES2XO니 고맙습니다. OES2XO가 무슨 뜻이에요? 이름 좀 봐드릴게요. 제가 키스도 하나요? 키스는 얼마든지. 키스 어떻게 하나? 어디까지 가게 될지 몰라. 두려워하지는 말고 내일이 없다 생각하고. 어차피 다시 만나지 않을래. 난 잘 모르겠어 나도. 오늘 밤이 가버리면 난 사라져버릴 거야 확실해. I wanna kiss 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 me baby. Wanna kiss kiss me baby, wanna kiss her. Kiss me baby, wanna kiss her. 오늘 밤이 가버리면 나 사라져버릴지도 몰라. 그 다음에 기타 솔로야, 기타 솔로야. Still deep in the tear, tear, still down, down in the bed. Da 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 ba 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 ba. I wanna kiss, kiss, kiss me, baby. Wanna kiss, kiss me, baby. Wanna kiss, kiss me, baby. Wanna kiss, yeah. 오늘 밤이 가버리면 시간은 끝나버릴지도 몰라. 못하겠어. 이거 말이 안 되는데 이걸 혼자 해봤다. 코드도 잘 모르겠어 사실. 너무 오랜만이야. 순간을 즐겨라. 자고 일어나면 사라질지어니. 그렇게 생각하는 게 나아. 어차피 상대가 사라지는 것보단 항상 그런 생각이. 상대가 사라지니까 내가 사라지는 게 나아. 진짜 최고다. 더블하트 고맙습니다. 더블하트 신민선에서 키스는 얼마든지. 우리세윤님께서 말이 안 되긴요. 완전 늘었네. 고맙습니다. 나공에서 키스도 해준다고요? 키스는 얼마든지. 악수회 대신 키스회를. 정색할게요. 죄송해요. 제가 지금 약간. 도도한 척하지 이거지 가사. 아까 이게 생각 안 나고. 도도한 척하지 말고 섹시한 척. 섹시한 척 이거 아니잖아. 도도한 척하지 말고. 이거 옛날에 제가 FF에서 쓴 곡이거든요. FF에서 그 자리에서 쓴 거예요 진짜. 그때 술 먹다가 어차피 우리 오늘 사랑 나누면 다시는 볼 일 없는데 라면서 쓴 곡이에요. 이거 FF에서 누구 기타로 썼는데 그때 무슨 캐네디언 파티인가 할 때였거든? 그래갖고 막 캐나다 사람도 엄청 많았거든. 그래갖고 캐나다 사람 아니 호주 사람이랑 술 먹다가 그대 키스 나는 원해. 아 뭐 그땐 영어였어. 뭐 I wanna move it down well 뭐 이런 거 그냥 콩글리쉬. The dead and still about to stay there. I get a one on my belly.
dance 다른 뒤로 빠른 스타일은 스타일이 두 배를 뒤로 비해. 그래서 영어 뒤가 후렴이 난데없이 영어야. I wanna kiss, kiss me baby, wanna kiss, kiss me baby, wanna kiss, dang, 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 kiss me baby, wanna kiss, dang. 오늘 밤 네가 버리면 나 사라져버리지도 뭐. I gotta go 이거였어. I gotta go, I gotta go, I gotta go, I gotta go. 뭐 이런 거였는데 바꿨어. 그래갖고 그때 합주실 가갖고 그때 영등포구청이었거든요 합주실. 그래갖고 아침에 이제 차 끊겨가고 6시인가 작업실 가갖고 코드를 써놓고 그리고 애들이랑 합주하자 그래서 바로 키스를 했던 기억이. 가라고가 가라고 이게 아니라 I gotta go 이거였어. 나 가야 된다 영어로. 그때 영어를 아는 게 별로 없으니까 그때 막 호주 애들 있고 막 그래야 되는데 어쨌든 막 꼬시고 그랬으니까 영어로 했는데 거의 콩글리시였지. 키스가 너무 하고 싶어서 아니에요. 키스를 하고 싶었던 건 아니에요. 키스는 악수 같은 거잖아요 사실. 하지마 시태 이런 거니까. 민들레 가사가 먼저인가요 멜로디가 먼저인가요? 민들레라는 거 어떻게 알았지? 루나틱 태빈이 민들레. 하, 원래 민들레였는데 리틀 레이디로 바꿨지. 민들레는 가지마요 떠나지마요 리틀 레이디가 먼저예요. 제가 그걸 생각했어요. 안 갔으면 좋겠네요. 그래서 가지마요 떠나지마요 리틀 레이디. 그리고 이게 시작 가서 원래 이게 시작이 아니다 그건데 바람 불면 넘어질까봐 걱정되는 게 먼저였어. 그래서 항상 바람 불면 넘어지지 않을까 그런 유치한 감성의 가사. 정말 사랑하면 유치해지잖아. 그래서 그런 감성이 있으면 좋겠다 해갖고 그때 그대의 이름을 지우라 했죠. 무질게도 그렇게 얘기했지만 매일 밤 오빠의 개수작 팁집 알려주세요. 써볼게요. 저는 근데 수작 부린 지 오래되었고 제가 수작 부리던 시절은 다 20대라 30대 되고 나서는 그런 거 별로 없었거든. 40대는 완전 꺾였고 자기 전에 민들레 듣고 전에 민들레가 있어요? 리틀레이드인데 햇살 받은 날 해달라고? 뜨거운 태양이 싫어 그것도 몰라요. 너를 보고 싶단 생각에 멀리 떠나간 너이겠지만 한 번만 다시 찾아와 줄래. 언제 어디서 널 볼 수 있다 생각했어. 언제 어디서 널 만날 수 있다고. 근데 어디선가 너는 내 곁을 떠나갔어. 멀리 Stay in my heart. 너를 이미 가고 여긴 없지만 Stay in my love. 너는 다시 내게 돌아올 거야 햇살 밝은 날. Yeah, yeah. Oh, oh, yeah. 언제나 너를 찾아 언제나 너를 찾아 너에게로 갔던 언제나 너를 찾아 너에게로 갔던 네 맘속 언제나 너로 가득 찬 내 앞에 불을 잊고 내가 지고 있어. 언제나 내가 밖에 널 듣게 달라고 시작은 키스부터 어디까지 갈 거냐고. Yeah. 언제 어디서도 널 볼 수 있다 생각했어. 언제 어디서도 널 만날 수 있다고. 언제 어느샌가 너는 내 곁을 떠나갔어. 멀리
stay my heart. 너는 이미 가고 여기 없지만 stay my love. 너는 다시 내게 돌아올 거야. 햇살 밝은 날, 너무 어렸던 날의 상념, 너무 몰랐던 날의 잡념. 널 위한 나의 사랑, 이젠 가져가 멀리에. Stay my heart. 너는 이미 가고 너는 없지만 Stay, hey, my love. 너는 다시 내게 돌아올 거야. 햇살 밝은 날. Thank you. 까먹었어. 진짜 짠해서 한번 해보려고 했네. 생각나. 이 노래를 하다가 제가 CCM을 하고 있었어요. 그때 굉장히 기독교에 심취했을 때거든. 그래서 CCM 쓴 노래가 있어요. 모를 거야 이거. 아씨 까먹었다. 그때 CCM 쓴 게 있어. 근데 다시 해달라고? 다시는 진짜 생각 안 나는데. 너는 이미 떠나가고 다른 사람 찾고 있어. 하지만 난 아직도 이 자리에 홀로 서서 있을 뿐이야. 널 잊기 위해 흘린 눈물 하나 둘 비와 함께 흘러가고 마음이 아파 슬퍼하는 난 서 있을 수가 없어. 돌아와 내게로 돌아와 내게로. Yeah. 너네 곁을 떠나간 뒤에 아무것도 할 수가 없어. 하지만 난 아직도 이 자리에 홀로 서서 있을 뿐이야. 널 잊기 위해 흘린 눈물 하나 둘 연기처럼 떠내려가. 마음이 아파 슬퍼하는 난 서 있을 수가 없어. 돌아와 내게로 돌아와 내게로. 이제 나는 너의 곁에 머물 수 없어. 우리 너무 다르단 걸 얘기했잖아. 돌아와 내게로. 돌아와 내게로. 우리의 짧은 만남과 우리의 짧은 사랑도 너에게 부끄러운 과거일까. 우리의 아름다웠던 우리의 소중했었던 시간은 어디로 사라졌는지 모르겠다. 여기까지. 여기 다지? 여기까지가 아니라 다시. 에.
이건 너무 새벽에 부르기에 노래가 높네요. 정 언더바 Q18님께서 아니 사람이 어떻게 이렇게 섹시할 수가 있지? 그래요? 제가 지금 그런 부분이 있었어요? 오빠 이제 까먹었다는 건 다 불화입니다. 제가 기억력이 좋은 거지 정확하게 기억을 못 이렇게 해서 노래 공연 때 못하지. 근데 제가 좀 미세하게 틀리는 구석들이 있어갖고 기억이 잘 안 나는 거지. 근데 기억력은 좋아. 이거 만약에 뭐 레이즈나 콘치한테 해봐 그럼 코드 모른다고 하겠지. 근데 저는 재능충? 재능충이라. 아 나 진짜 연습만 열심히 했으면 나 진짜 개천재인데. 나 진짜 연습을 너무 안 했어. 저는 가사 제가 쓴 거 물론 다 좋죠. 제 애들이잖아요. 그러니까 다 좋아요. 무슨 나르르는 근데 제가 쓴 나르르이 아니라 방금 했던 건 다시죠. 예. 다시라는 곡을 그 영환이가 쓴 곡을 호윤이가 조금 좀 오락가이 했지. 그래갖고 제가 쓴 노래 가사 다 좋은데 제가 쓴 것 중에 가사 참 애착이 있는 곡이라면 몇 개 있어. 상대성 이론. 밤을 짧아 걸어 아가씨야. 눈치채 줄래요. I belong to you. 이 밤이 지나면 너무 많나? 이 밤이 지나면 가사 진짜 좋아. 야 이거 쓰고도 이것도 영등포에서 쓴 거거든. 영등포에서 영등포 작업실 있을 때 새벽에 그날 이제 이거 얘기 많이 했던 것 같은데. 우리 팀 드러머가 그때 나간다 그래갖고 너무 슬펐어. 그래갖고 연인 간의 사랑을 얘기하고 싶었지만 그래도 그거랑 좀 그게 좀 동기부여가 됐고 거기에 이제 그때 뭐 제 사랑 얘기도 좀 넣고 하긴 했는데 그래도 이 밤이 지나면 그때 이제 결정적인 건 이제 그 드러머가 나가기로 해서 마지막 공연을 하는 전날 영등포구청 했었지 이건. 내 옆에 고리 잡는 그대에 영등포구청 짱이네. 거기서 곡 많이 썼죠. 다 어릴 때 쓴 노래라 노래들이 그때 노래들이 좀 명곡이라고 불리는 것들이 많지. 로맨틱 펀치 노래가 뭐 명곡이 있겠느냐마는 그래도 우리 팬들이나 우리들끼리 부르기에 좋은 노래들은 영등포에서 많이 나왔지. 원래 어릴 때 감성이 좋은 거예요. 여러분들도 뭐 할 일 있으면 어릴 때 많이 해두세요. 나이 들면 이 감성이 좀 바뀌어. 나이 들어서 또 저는 좋은 곡을 쓰고 있죠. 뭐 좀 오래되긴 했지만 그래도 밤을 짜박으러 하시 이런 가사 좋잖아. 근데 좀 우리나라래 로펌 명곡이다 하는 그런 눈치를 줄려 이 밤이 지나면 I belong to 이런 건 다 20대 때 쓴 거니까. 이제 제가 이제 쓴 노래 중에 이제 가사를 제가 안 좋아하는 노래 몇 개 있죠. 진짜 안 좋아한다 그런 건 이제 Right Now. 이건 가사가 진짜 없죠 사실. 김일함은 김일님 right now 모험 가득한 내 손 안에 모험이 가득한 거야. 너만 만나면 내 손이 모험이 가득해져. 이런 저질스러운 노래거든. 좀 안 좋아해 내가. right now는 그렇게 안 좋아하는데 그리고 토요일 밤이 좋아. 이건 내가 안 좋아해. 토요일 밤이 좋아도 영등포구청에 쓴 거거든. 그래서 우리가 무슨 의정부에서 행사가 잡혔어. 그래갖고 갑자기 워디 씨가 행사가 잡히니까 할 게 없는 거야. 그때 우리가 하는 노래가 햇살 밝은 날 그리고 뭐 그런 거죠 뭐 이런 노래 있었는데 햇살 맑은 날 그런 거죠 뭐 다시 우리가 모던락 밴드였잖아. 지금 와서 이제 소란이나 뭐 이런 밴드 뭐 기프트 이런 애들이 하던 거 나 그때 하고 있었다니까. 그때 밴드는 그런 거 하나도 안 했대. 아무튼 그래서 그런 거 하다가 야 우리가 행사를 가야 되는데 신나는 게 없잖아 어떡해. 그래서 신나는 거 하나 쓰자 그래갖고 무조건 시키 잡고 오늘 밤을 계속 그냥 쓰면 그대 모습에 반해도. 근데 이 가사는 좀 생각한 적이 있어요. 왜냐면 그때 이제 진짜 토요일 밤에 공연을 하고 싶었거든. 프리버디에서. 그래서 토요일 밤이 좋아라는 노래를 하자. 그래서 토요일 밤에 우리가 공연을 하게 됐으니까 그런 노래 썼으면 좋겠다 생각을 했었는데 곡이 없었는데 갑자기 의정부 공연 잡혀갖고 그 전전날인가 써서 합주를 금요일날 하고 토요일날 바로 공연했지. 오늘 밤 그대 모습 내 손 가득한 모험이 그런 뜻이었대. 충격적. 아 그랬구나. 괜히 몰랐는데 설명해서 미안해. 작가들이 이런 거 설명하는 거 깨는데 그냥 청자가 알아서 해석하는 게 아름다운 거잖아.
그래, 그때는 나의 원피스가 있어. 그래서 그때 한창 제가 뭐 원피스에 꽂혀있을 때라, 아, 그때도 일본만에 꽂혀있었네. 거친 파도, 험난한 길이 나를 막아도 두 번 다시 포기하지 않을 테야. 나는, 아, 이게 뭐야? 나는 해적왕 루피, 그대는 나의 원피스. 위대한 항로로 그대를 찾으러 가네. 뭐 이거 있었어. 역시 근본 일본인, 아니 근본 일본인 아니에요. 니혼고가 해타대. 너네 동료가 되라고. 거의 그거였지. 야 진짜 해적왕 너무 우리지 않냐? 나름 그래도 로맨틱 펀치 한국 락의 역사에 한 페이지를 한 줄 정도, 한 페이지까지는 아니고 한 줄, 한 세 단어 정도 할 수 있는 탑밴드 출신으로 발랄한 행사 위주의 음악들을, 즐거운 음악들을 많이 페스티벌에 다수 출연해야 돼. 요 정도? 한 줄 정도? 근데 그런 밴드가 이 나는 해적왕 루피라니. 나는 해적왕 루피, 그대는 나의 원피스. 위대한 항로로 그대를 찾으러 가네. 거친 파도 이렇게 들어갔던 기억이 있어. 근데 이제 앨범에서 뺐지 이게. 로맨틱 펀치 앨범에서. 한 권이라고요? CINXXN님 한 권 써주세요. 제가 로맨틱 펀치라는 책 한 권 써주시면 제가 잘 읽겠습니다. 처음에 밴드 시작할 때 워디 씨랑 밴드를 했잖아. 근데 이제 아 나 내일 일찍 일어나야 되는데 생각해보니까 진짜 이러고 있을 때가 아니네. 씻지도 않았네. 나 내일 일찍 일어나야 돼. 나 압구정동 가 내일 머리하러. 레디메리고 오빠 얘기하는 걸로 계속 다르게 들린다고? 제가 뭐라고 얘기했어요? 내일 뭐 하는데 가 지금 한 페이지를 장착하고 있거든요. 내일 왜요? 내일 뭐야? 내일 뭐 하는데요? 내일 왜? 내일 머리 하러 간다고요. 안 가면 좋겠다. 가야 돼요. 내일 예약했어요. 머리 뭐 하는데? 근데 제가 무슨 얘기하다가 머리 얘기했죠? 아 워디 씨 처음 시작했을 때는 저는 락을 원래 좋아했지만 저 어렸을 때도 락을 좋아했어. 그래서 호인이랑 처음에 음악 좀 마찰이 좀 있었어. 난 되게 락을 하고 싶은데 호인은 모던 락이 하고 싶은 거야. 그래서 내가 절충해서 모던 락을 했어. 절충이 아니지. 그냥 접었지 내가. 근데 그게 괜찮다고 생각했던 게 그때 밴드가 최다 락을 했어. 메리트가 없는 거야. 락 밴드? 메리트 없는데 좀 대중적인 음악을 하는 밴드를 하면 어떨까? 그래서 그때 이제 클럽에서 FF에서 다 막 막 이런 거 할 때야 막 이런 거 할 때야 다 거의 그거였어. 막 헤드뱅 막 이렇게 하고. 근데 그런 밴드가 아니면 살아남기 어려울 텐데 갑자기 거기서 막 뜨거운 태양이 싫어 이런 거 하려니까 안 돼 없는 거야. 근데 난 그게 좀 메리트가 있다고 생각했단 말이야. 처음에 그걸 했고 그때 제가 공연하는 모습을 보고 소란의 고용배와 몽니의 김신희님 굉장히 간복하셔서 그런 음악을 해야겠다. 제 영향준 밴드였어 DM. 그래서 그때 몽니도 그때 생기고 소란도, 소란은 이제 저보다 늦게 생겼으니까. 그래서 그렇게 해서 모던 락 밴드를 하려고 했어. 근데 진짜 죽어도 안 되는 거야. 우리가 진짜 오래 했거든 이걸. 그리고 이거를 진짜 오래 했어. 햇살 밝은 날만 진짜 7, 8년을 불렸어. 안 되는 거야 죽어도. 그래서 내가 생각했지. 야 어차피 안 될 거 락 하자. 락을 해야겠다. 그냥 하고 싶은 거 해야겠다. 내가 해야겠다. 난 건세로이 좋아하니까 그거 할랜다. 그래서 이제 그때 락을 처음 시작한 게 이제 그거야. 내 모험 가득한 내 손. 너의 몸을 어디든 탐험할 자신이 있어. 그런 젊은 날의 자신감이랄까? Give it up, give me your ear. Right now, right now. 모험 가득한 내 손 안에 어머
몸을 던질지 할 수 있다면 You can get it all. 이걸 한 거야 처음에 락을 펑크니까 이건 약간 솔직히 펑크라기보다 약간 LA 메탈인데 Get it all, give me a leave Right now, right now 지금 당장 가득한 내 손 안에 온몸을 던질 자신 있다면 You can get it all 가사 없어 Hey you Come on over 날 좀 더 줘줘 조금 다쳐도 안 보였지 Hey you Come on over 요리조리 피하지마 yeah, yeah. I'm free 가사가 I'm free가 뭐냐 나는 free야 나는 애인이 없어 I'm free I'm glamour boy 화려해 You're sexy 너는 섹시해 You're sexy Sweet lady Wanna kiss 여기도 들어가네 Wanna kiss Wanna touch Wanna touch 너 만지고 싶어 Wanna taste 널 맛보고 싶어 오늘 밤 yeah, yeah. Let it lie, let it lie, 널 탈 거야. Let it grow, girl. 너는 좀 커야 돼. Girl, listen. 들어봐. Listen, listen. 들어봐. Listen. 온몸이 짜릿한 키스를 그대게. Give it up, give me a lift. Right now, right now. 몸 가득한 내 손 안에 온몸을 던질 자신 있다면 You can get it all. 가사가 다 해석 안 했을 땐 모르겠지 다 얄딱꼬리한 노래였어 이것도 다 FF에서 누구 꼬시면서 부르던 노래들 개직관적 진짜 개직 왜냐면 그때는 외국인들 만날 때 아 외국인들 만날 때가 아니라 뭔가 빨리 전해야 되니까 막 그렇게 하기가 어려웠어 그러니까 통기타 잡고 아무거나 쳐야 되잖아 코드도 세 개밖에 안 돼 그래서 이게 Hey you come on over 코 세 개 안 가져도 괜찮아 가운데로 아무튼 가사가 진짜 이상해 Hey you 그러니까 막 영어를 막 콩글리시 섞어서 빨리빨리 어필해야 될 때라 Hey you come on over 요리조리 피하지마 yeah. I'm free I'm a glamour boy 이 절이 뭐더라? Give it up give me a leave right now 무언가 득한 내 손 안에 온몸을 던질 자신 있다면 You can get it all 넌 할 수 있어 You can get it all 넌 다 얻을 수 있어 뭐 이런 거지 그 다음에 2절이 뭐지? 아 2절이 더 진짜 신나는데 아웃사이드 인사이드 페리 언더바 닷큐님 사랑합니다 아 우리 노래를 알고 있다니 아무도 모르는데 여기 녹음분들 아웃사이드 인사이드 페리 닷큐님 근본충 근본에 충실한 페리 언더바 닷 내가 외우고 있을게 큐 I love you outside 바깥쪽 no 아니야 inside no 이거 가사 이거야 진짜 이거 장난하는 게 아니라 가사 진짜 이거야 outside no 아니야 inside no 조금 다쳐도 괜찮아 가운데로 change up 옆으로 들어오지 마 come over 우회적으로 들어오지 마 아니야 들어봐 listen 한가운데로 Fast ball 들어와 Give it up give me your lip Right now 몸 가득한 내 손 안에 온몸을 던질 자신 있다면 You can get it up Get it up give me your lip Right now 몸 가득한 내 손 안에 온몸을 던질 자신 있다면 You can get it up 해석 그만하라고요? 영어 해석인데 왜요? 네, 그만하래. 아니, 그러니까 막 좀 이렇게 변하고 옆으로 막 이렇게 어떻게 사귈래? 어떻게 오늘 어떻게 할래? 술 마실래? 이딴 소리 하지 말고 직구로 들어와라. 그런 얘기예요. 그러니까 뭐 이렇게 여러분이 생각하시는 그런 음탕한 게 아니라 그런 거 아니라 뭔지 알죠? 네. 그래서 Right Now를 처음 들고 갔어 내가 합주실에 야 이거 한번 해보자 통기타 치면 아 피아노로 쳤어 그때 피아노를 치면서 쭉쭉 이렇게 해갖고 하자 락으로 그래서 그때 처음으로 우리가 락을 시도한 게 라인 나오지
그 다음에 이제 곡이 막 그냥 계속 나왔지. 막 락을 야 죽여보자 이거야. 내가 써간 거 이거 또 까먹어. 내가 이렇게 어설프게 쳐갔어. 영원이한테 영원아 이거 쳐줘. 진짜 어렵다. 그래서 이걸 쳤어. 그래서 영화나 이거 좀 제대로 한번 쳐줘봐 할까. 졸라 멋있게 치더라고. 이렇게 나오기 시작했지. 이게 나온 거지. 술에 취한 달빛조차 없이 흔들대는 밤에 12시가 넘었어요. 엄마 태우나. 그래서 이렇게 개빠운 곡이 나왔지. 안 돼요, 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 돼요. 오늘 밤은 it's okay. Alright. Cause you rock and roll party so right. Party so right. Let's shout and dance before the party's over. Let's get it party. 취한 달빛조차 없이 흔들대는 밤 안경 쓰고 여자 숙녀들도 흔들대는 밤 12시가 넘었어. 얄딱꼬리 라인 좋아하는구나. 얄딱꼬리 라인이 미씨는 솔직히 얄딱꼬리 라인은 아니고 얄딱꼬리 라인은 키스 라인 나오는 솔직히 좀 건강하고 건강한 사람 얘기고 좀 피지컬적인 사람 얘기지. 얄딱꼬리 하진 않아. 얄딱꼬리한 건 모르겠어요. 그걸 좋아해. 그걸 좋아해는 귀엽지. 사실 그걸 좋아해는 얄딱꼬리한 노래 아니야. 좀 귀엽지. 침대에 우리 자국을 우리 사랑을 남기자. 이거 얼마나 귀여워. 침으로 치러는 그냥 좀 관능적인 노래지 얄딱꼬리하진 않을 거. 태폐적인 거지. 얄딱꼬리한 거는 드라이브 미스티나 나의 밤으로 해도 좀 귀엽지. 홀릭 좀 얄딱꼬리하지. 섹스 메들리 홀릭 드라이브 미스티 에이미는 제가 잘 못 불러요. 지금 이제 발성이 바뀌었고 제가 가성대가 잘 안 되더라고요. 그래서 에이미를 잘 안 부르는 이유가 그겁니다. 나의 밤으로 와요나 그걸 좋아해는 좀 귀여운 섹스 메들리 좀 카와이 아 카와이라고 하긴 좀 그래. 큐티 레디메리고 며칠 아껴왔던 나를 주는 레디메리고 며칠 아껴왔던 나를 모두 줄 거예요. 어제와 다른 너와 나의 공기 낮에 내 살이 야 가사 잘 썼다. 나른함에 취하고 밤엔 별을 따라 어디든 걸어요. 이거는 뭐 밤을 잘봐 걸어 아가씨 같은 유지. 이것도 이거 맨날 얘기하는 거지만 일본 공연 갔다 갑자기 섭외 전화 들어와갖고 그 되게 유명하신 에이프릴 세컨드 김경이랑 같이 작업하시는 그 완전 그 우리나라 드라마 음악 아도치신 분 있어. 아 성함이 남혜경 씨인가? 까먹었어 감독님. 얼마 전에 스케치북에도 나오셨는데 하여튼 그 감독님이 저희한테 연락을 주셔갖고 내가 부들부들 떨면서 무조건 잘 써야 돼. 그래서 레디메리고 그때 쓴 거 일본에 쓴 거잖아. 이거 무조건 잘 나와야 돼. 그래서 그때 이웃집 꽃미남 주제곡
곡도 예술이야. 거기서 고동미였잖아, 주인공 이름이. 고동미여갖고. 그때 신혼만 딱 받아봤을 때, 난 레드메이드 스토리를, 이웃집 꽃미남 스토리를 몰라갖고 봤는데, 뭐, 고동미의 뭐 그런 거, 막 그런 거라는 거. 그래서 내가, 고가 들어가면 좋겠다. 그래서 레디메리고, 이제 출발하는 느낌 막 들었으면 좋겠고, 행복했으면 좋겠고, 고씨가 내가 들어왔으면 좋겠다 생각해서, 레디메리고 하고, 전주를 짜자자, 짜, 짜자자, 짜, 짜자자, 짜, 짜자자, 짜, 이걸 쓰고, 짜자자, 짜, 짜자자, 짜, 아껴왔던 나를 모두 줄 거예요. 테러 라이브 뒷 얘기도 있으면 이제 테러 라이브가 이제 또 전설의 영등포. 곡은 나중에 썼어요. 근데 가사를 제가 좀 일찍 써놨어요. 그때 우리가 반지하, 완전 반지하였거든. 그래서 앞에 집에 벽돌이 보였어. 빨간 벽돌이. 그래갖고 저 빨간 벽돌로 곡을 좀 쓰고 싶다. 그래갖고 붉은 태양 대신 붉은 벽돌만 가득 보이는 내 방 창문에, 그걸 쓴 거지. 그때 반지하 우리가 살았거든. 그래서 진짜 가끔 거기서 자거든. 그러면 이게 오후 7시인지 아침 7시인지 알 수가 없어. 자고 일어나면 여기 지금 몇 시야. 그냥 완전 깜깜해 지하라. 해가 안 들어갔고. 그리고 담장 넘어 있는 어느 곳에만 보인다던 그 햇빛. 그래서 영등포가 그날 되게 밝은 날이었는데, 그렇고 뭐 어디 있는 햇빛이 비친데도라 뭐 그런 생각 나고, 언제 미쳐줄. 그리고 이제 제 방에 전기가 너무, 전선이 너무 엉망진창이었고, 그 뭐 뒤얽힌 전선들로 뭐 그거 쓰다가 I'm alive, I'm okay 이렇게 연기를 쓴 것 같아. 이 노래가 끝나도 I'm still alive. 뛰어 지금 조금 사람들은 뛰는 척하지. 따두두다따. 가사를 그렇게 해서 영등포 구청 때 써놓고, 멜로디는 2집 할 때 썼어요. 2집 때 곡이 좀 없어갖고 빨리 곡을 좀 써야 되는데, 당장 써야 되는데, 그래서 막 그냥 막 쓴 거. 붉은 태양 다시 붉은 벽돌만 가득 보이는 내 방 창문에. 스테레올라이브 되게 좋아하죠. 이 집 제가 진짜 개인적으로 좋아해요. 글램슬램 앨범을 정말 개인적으로는 제일 좋아해. 거기 있는 노래들 다 너무 좋아. 독타 스캔들 막 이런 거 너무 좋아. 가사 다 까먹었다. 나를 간지럽히고 속삭이다가. 그게 이제 원래 닥터 스캔들이 라이브에 했었어. 근데 그걸 이제 앨범에 그냥 버렸어. 하다가 버렸는데, 그걸 앨범에 넣었는데, 이제 재진이 형이 그거를 딱 듣고선 싹 바꿨어. 그리고 원래 라이브 버전이 아니라 완전 새로운 곡으로 나와서 나왔단 말이야. 그래서 우리 근본충들이 욕 엄청 했어. 원래 닥터 스캔들 내놔라, 막. 원래 닥터 스캔들이 약간 야미볼처럼 밝고 뛰는 곡이었어요, 막. 근데 갑자기 우리 그 재진이 형이 아메리칸 하드록에 꽂혀있는 분인데, 막, 죽자자자자자, 죽자자자자. 그래서, 아메리스퀘어! 막 이렇게 락으로 하니까, 좀 우리 관객들이 되게 싫어했어. 그래갖고 그냥 안 했어. 짜증나. 씨 열심히 했더니 싫어하니까 열받네. 그래서 갖다 버렸어. 그게 막 중간에 막 야미볼처럼 장난치는 것들도 많았어. 막 뭐 너는 악마, 뭐 타락한 천사, 나는 뱀파이어와 키스를 막 이런 게 있어. 너는 악마, 타락한 천사, 뭐 나는 뱀파이어와 키스를 뭐. Stop little lady, gotcha gotcha baby on my heart. Stop little lady, gotcha gotcha baby on my heart. Stop 거기서요, stop 멈춰 baby, stop 더 이상은 못 참겠어. Stop, stop, stop little lady. 바라구라라 뭐 이런 거예요. 그냥 뭐 얄딱꼬리하는 점프하는 노래였는데. 갑자기 재진이 형이 그런 노래 야미볼 있으니까 이건 좀 멋있게 하자. 그래서 약간 하드락으로 바꿨는데, 하여튼 우리 근본충들이 다 싫어했어. 여기도 키스, 저기도 키스. 여기도 키스가 나와? 아, 나는 너는 악마, 타락한 천사, 나는 뱀파이어와 키스를. 나는 악마, 타락한 천사, 너는
Vampire와 Kiss Road Stop Little Lady Gacha Gacha Baby You're Mine Stop Little Lady Gacha Gacha Baby You're Mine 키스가 제일 야해 사실 키스가 야해 키스가 있어야 뭐든지 있을 수 있고 난 키스를 좋아해 Stop 거기서요 Stop 넌 멈춰 baby Stop 더 이상은 못 참겠어 Stop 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 little lady 닥터 스캔들 진짜 오랜만에 거기 앨범에 닥터 스캔들 있지 글램슬램도 훌륭하고 숲으로 둘러싸여 주만 이곳에 모인 우리 이거 진짜 죽이잖아 1번 트랙부터 라덜라덜라 아무도 모르는 설렘 가득한 더 파티 여기 설렘인 게 또 포인트야 설레임이 아니라는 거 파티 피퍼 로맨스 섹스 feel good 글램 슬램 모두 우우우 Look at the look at the show 재빛에 얼기 전에 아 드림온 죽이지 드림온도 명곡이지 어떻게 부르는지 까먹었지만 드림온 어떻게 하는 거지? 드림온 아예 까먹었네 드림온 드림온이 뭐지? 드림온이 뭐지? 생각나면 좀 누구 좀 얘기 아! 페리 언더바 다큐님 사랑합니다 페리 언더바 다큐 다섯 번 키스 드립니다 드림온 난 지금 꿈속이야 꿈이 내 꿈인 걸 알지 너와 사랑에 빠졌거든 지금 현실이라면 조금 위험할 거야 말도 안 되는 꿈이건데 뭐 I believe, amen 불현듯 깨어나 홀로 남은 침대 위는 끔찍해 이것도 약간 음침한 느낌을 주고 싶었던 그런 곡인데 I believe Amen 오늘 낮잠 자는데 꿈에 오빠 나왔는데 배존생이었어요 꿈에서 뭘 했길래 배존생이었어요 낮잠 꿈은 좀 건강하잖아 Get it all right. Get, come on, get it. Well, give me a break. Getting better. Yes, dream on G. 기타 솔로도 외우고 있어. 이거 너무 좋아. 띠르대르 입으로 외우고 있지만. 띠르대르디라띠르대르디르띠르대르디르띠르. 나 이거 기타 솔로도 좋아. 그 다음 섹션 중중 I believe it, amen oh, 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 oh. Yeah. 정 언더바 Q18님께서 진짜 인형님 꿈에 만나면 꿈이 뭔가 얄딱거려야지 그래요? 아쉽네 나는 못 봤는데 어서가 어둠이 오기 전에도 완전 좋아요 어서가 어둠이 오기 전에 어디 앨범에 있는 거지? 은근히 뭐 이상한 게 많이 나와갖고 어서가 어둠이 오기 전에도 진짜 좋아하지 생각은 안 나지만 저 그것도 좋아하는데 판타지 익스프레스 거기 좀 더 빨리 내게 보여줘 이 시간도 너의 것이야 나의 몸도 너의 것이야
능력이 좀 더 깊이 너를 보여줘. 내 순간을 모두 줄 거야. 끝이 없는 우리 팬타지야. 뭐 이런 건데 까먹었어. 코스믹 자이브는 아예 까먹었어. 그런 노래가 있다는 거 사실 자체가 아예 생각이 안 납니다. 코스믹 자이브는 생각나. 아, 사람들은 말해구나. 사람들은 말해. 우리 모두 끝이 있다고. 그래도 난 달을 동경할 거예요. 오랫동안 삼켜왔던 상처의 세계가 느껴지는. 코스믹 자이브의 시어풋은 어떻게 들어요? 그게 뭐지? 시어풋이 뭐야? 아, 그거 시어, 아, 시바. 그거 아닌데? 그냥 삐나. 왜 시바 막 이러고, 그거구나, 그게. 왜 시바 거기는 뭐야, 밤새. 누구 집에서 잔 거야, 대체. 아, 도대체 뭐야, 어젯밤에 왜 외박한 거야. 뭐 이거지? 까먹었어. 생각이 안 나네. 피크로 코글 지 말라고? 왜요? 누구 집에서 잤어요가 가사 그게 아니야? 모르겠어. 너무 오래됐어. 아예 생각 안 나고 진짜 아예 노래가 안 나. 로댕이 왔어. 아빠를 기다리다가 안 돼서 로댕이 올라왔어. 누구 집에서 자고 쓴 거야? 아니 제가 잔 게 아니라 남이 잔 거 아니야? 너 어디서 잤어? 따지는 노래인데 그거 아닌가? 시간 동안 대체 뭐야? 밤새 어디 가서 잔 거야? 대체 시간 동안 대체 뭔데? 밤새 전화 안 받고 어디서 잔 거야? 뭐 이런 거 아니야? 아무튼 그런 걸로 알고 있어요. 저는 정확히 모르겠습니다. 이제 그만하자. 너무 힘들어. 인간적으로 나 내일 일찍 일어나야 돼. 여기까지 하겠습니다. 여러분 아프지 마시고 즐거웠습니다. 여러분 처음에 인형님 스타일 적응하기 힘들었지만 지금은 당신의 열정과 노력에 박수를 보내고 있습니다. 좋다는 게 아닙니다. 박수를 보냈는데요. 노력에 편지를 왜 쓴 거지? 고맙습니다. 어쨌든 팔찌 잘할게요. 네. 네, 오빠 잘 자요. 고맙습니다. 주무시고. 어이구 룰댕이 올라왔죠. 어이구 이뻤죠. 마? 불 먹을 거야, 아빠 물. 룰댕이 와. 어이구야. 어, 미끄러졌어. 괜찮아? 고양이가 막 떨어지고 그래, 이런 데서? 아니 고양이가 이런 데서 떨어지는 게 고양이 맞아? 아주 미끄러서 떨어졌어. 근데 잘 착지했네, 착지를. 아이고 로댕이 이뻐해주고 저는 오늘 씻고 좋은 밤 보내도록 하겠습니다. 손 뽀뽀해줘. 고맙습니다. 아... 머리 파마. 파마하려고. 근데 빠글빠글은 안 할 거고 지금 너무 직모라서 살짝만 컬 좀 주려고. 살짝 좀 약간 그루비하게. 미용실에 잘 다녀오겠습니다. 고맙습니다. 꿈에서 오빠 만날 거니까 내 꿈에서 잘 등장해요. 알았죠? 어떻게 하면 잘 등장하는 거죠? 고맙습니다. 노력해보세요. 한번 노력해보세요. 노력. 그럼 제가 박수를 쳐드리겠습니다. 네. 좋은 꿈 꾸겠습니다. 이쁘고 멋지고 섹시하고 귀여운 오빠 잘 자요. 고맙습니다. 제가 또 노력해서 남들한테 또 박수 받을 수 있게 하겠습니다. 고맙습니다. 얄딱구리 꿈에서 만나자고? 노력 한번 해보세요. 그럼 제가 박수를 쳐드리겠습니다. 한번 노력해보세요. 나도 진짜 좀 자유롭게 꿈을 꾸고 싶은데 어렵더라고. 잘 안 돼, 생각만큼. 오빠 꿈에 저 나오세요? 오, 노력해보겠습니다. 노력해볼게요.